បងប្អូនប្រជាពលរដ្ឋដែលជាអ្នកគាំទ្រចូលទស្សនាផ្ទាល់នៅទីនេះវេលានេះយើងឃើញថាបងប្អូនកំពុងតែណែននៅខាងក្រៅទៀតមិនមានកន្លែងចូលអង្គុយទេហើយពិសេសទៅទៀតយើងឃើញថាវត្តមានដែលកើនកាន់តែខ្លាំងនោះគឺបងប្អូនដែលជាភ្ញៀវទេសចរកាន់តែច្រើនទៅច្រើនទៅដូច្នេះខ្ញុំបាទក៏ឃើញថាអ្វីជាការរៀបចំរបស់យើងនេះ យើងក៏នឹងរៀបចំបន្ថែមទៀតនៅសប្តាហ៍ក្រោយៗនឹងរៀបចំជាអីបន្ថែមសម្រាប់បងប្អូនអស់លោកដែលជាភ្ញៀវទេសចរយ៉ាងច្រើនដែលមានវត្តមាននៅទីនេះហើយក៏សូមអរគុណបងប្អូនដែលជាអ្នកនាំណាដូចជាម៉ូតូកង់3បាទដែលបងប្អូនដែលតែងតែនាំភ្ញៀវមកដល់ទីនេះហើយចូលរួមទស្សនានៅក្នុងកម្មវិធីប្រដាល់របស់យើងហើយអ្វីដែលចង់ជម្រាបជូននោះគឺ កម្មវិធីប្រដាល់ដណ្ដើមខ្សែក្រវាត់របស់ក្រុមហ៊ុនពិសេសពើកម្លាំងខារបើបានបញ្ចប់នៅរដូវកាលទី5រយៈពេល7 4ខែហើយឥឡូវនេះគឺយើងមករៀបចំរួចហើយការប្រកួតដើម្បីដណ្ដើមខ្សែក្រវាត់នៅរដូវកាលទី6របស់ក្រុមហ៊ុនពើកម្លាំងខារបើនេះគឺយើងនឹងចាប់ផ្ដើមដំណើរការនៅថ្ងៃទី15ខែមីនាឆ្នាំ2019ខាងមុខនេះហើយឥឡូវនេះថ្ងៃនេះថ្ងៃ3នៅសល់តែ14ថ្ងៃទៀតទេដូច្នេះ អ្វីដែលជាការរៀបចំខ្ញុំបាទបានគិតរួចហើយនឹងបានព្យាកររួចហើយគឺបងប្អូនប្រកាសជានឹងស្នាដៃរៀបចំនឹងផ្គូផ្គងរបស់ក្រុមការងារយើងនៃអគ្គនាយកឋានវិទ្យុនឹងទូរទស្សន៍បាយ័នហើយវត្តមានកីឡាករទាំង4ខ្ញុំបាទក៏សូមជម្រាបបន្ថែមដែរដែលលោកឌីជេលួចក៏បានជម្រាបរួចហើយនៅក្នុងកម្មវិធីប៉ុន្តែពេលនេះក៏យើងសូមជម្រាបជូនដល់បងប្អូននៅទីនេះដែលបានមិនបានស្ដាប់តាមរយៈទូរទស្សន៍ទេប៉ុន្តែទីនេះបើខ្ញុំនិយាយបាន
ហើយទី3អត់ដឹងថាបងប្អូនពេញចិត្តដែរអត់ទេគឺរលកក្រោយតែមកការប្រកួតសប្តាហ៍មុនបងប្អូនថាដឹងតែកីឡាកររូបណាដែរបាទមកពីខេត្តបន្ទាយមានជ័យគឺកីឡាករខំផានីតើបងប្អូនគ្រប់ប្រមាណភាគរយដែរសូមសម្ដែងគ្រប់មួយមើលបាទខ្ញុំជឿជាក់ហើយបងប្អូនប្រកាសជឿហើយនឹងជួយជំរុញនៅកីឡាកររលកក្រោយនេះពួកអីរលកមុនកាន់តែជ្រេបន្តិចម្ដងបន្តិចម្ដងទៅហើយវត្តមានកីឡាករទី4ប្រកាសជានៅក្នុងដួងចិត្តរបស់បងប្អូនទំនួនហុកសប្
ក្រុមហ៊ុនកាឡូក្រាមបពន់ទាយមើលតើកីឡាកររូបណាកីឡាករឡៅចន្ទ្រាបាទដូច្នេះវត្តមានកីឡាករទាំងបួនរូបនេះប្រកាសដោយធ្វើឲ្យកម្មវិធីប្រដាល់របស់កម្មវិធីភេសជ្ជៈប៉ូវកម្លាំងខារបើកក៏ក្រើកខ្សែវៀនជារៀងរាល់អាទិត្យឲ្យដំណើរការរបស់យើងនឹងចេញនៅថ្ងៃអាទិត្យទី12មីនាឆ្នាំ2019អមដោយសន្និសីទសារព័ត៌មានថ្ងៃនោះតែម្ដងបាទសូមអរគុណ ទូរទស្សន៍សនិកជនជាទីមេត្រីជាបន្តខ្ញុំអាចសូមអានជូននៅសមាជិកគូប្រកួតមិត្តភាពអន្តរជាតិកម្ពុជាថៃគូទី3បង្គុលក្រហមកិច្ចលៀកខោពណ៌ក្រហមវ័យ27ឆ្នាំកំពុងមួយម៉ែត្រ63ទម្ងន់50.7គីឡូក្រាមមានស្រុកកំណើតនៅភូមិព្រៃលាវាសង្កាត់ចោមចៅខណ្ឌពោធិ៍សែនជ័យរាជធានីភ្នំពេញ បាត់វិសាទនៅលើសង្វៀនសម្រាប់បង្គោលក្រហមដែលធ្លាប់ឆ្លងកាត់63ដងខ្សែ31ឆ្នាំ15ចាញ់4ស្មើលប់ផ្ដួលគូប្រកួតឲ្យសន្លប់នៅលើសង្វៀន36ដងប្រកួតចុងក្រោយជួបនឹងកីឡាករថៃបូវីព្រំឋានចៃចាញ់ដោយពិន្ទុថ្វាយបង្គំគ្រូឥឡូវនេះគឺប្រលាក់ពាត់សីមាគ្រូបង្វឹកបច្ចុប្បន្នគឺលោកធីនរិទ្ធវឹកហាត់នៅក្នុងក្លឹបអាណាចក្រ គុនខ្មែរអរលោកលោកស្រីនាងកញ្ញាសូមស្វាគមន៍និងណែនាំឲ្យស្គាល់អ្នកផ្ដាល់មកពីខណ្ឌពោធិ៍សែនជ័យរាជធានីភ្នំពេញអ៊ូធីរឿនរៀបបង្គុលខៀវគេស្លៀកខោពណ៌ខៀវវ័យ31ឆ្នាំកម្ពស់1ម៉ែត្រ70ចំនួន57គីឡូក្រាមដូចគ្នា ស្រុកកំណើតនៅស្រុកស៊ីថាតខេត្តឧដុង្គធានីបាត់វិសាទនៅលើសង្វៀនសម្រាប់បង្គុលខៀវ 89 ដង 65 ឆ្នាំ 21 ចាញ់ 3 ស្មើធ្លាប់ផ្ដួលគូប្រកួតឲ្យសន្លប់នៅលើសង្វៀន 23 ដង ប្រកួតចុងក្រោយរបស់គេជួបនឹងកីឡាករកម្ពុជាឈុតសេរីវ៉ាន់ថងចាញ់ដោយពិន្ទុ
Why Bakum Kuru be a prelap for Sima? Kuru Mogravake to look Kuru Kau. Mopi Club Sit Jot Sien. A little Sreniganya. Some Swakum Nung Tiatai Chun. Nepal Mopi Kat Udon Tani Brarichi and Jatai. Fa Mai Sit Jot Sien. បាទអ្វីដែលយើងមិនភ្លេចទេការពីប្រមាណសប្តាហ៍មុនគឺកីឡាករ គូអន្តរជាតិទី1ត្រូវជាគូទី3តាមរៀងរវាងកម្ពុជាជាមួយនឹងថៃទឹកទី1រ៉ាវណ៍ 1 ទឹកប្រាក់160រៀលរៀល60រង្វាន់ម៉ូតូហុងដាត្រីម60រង្វាន់60គ្រឿងទូរស័ព្ទដៃ អូទិរិទ្ធបាទថ្ងៃនេះប៉ះជាមួយហ្វាមៃបាទអូទិរិទ្ធពីប្រកួតចុងក្រោយឈ្នះមួយចាញ់មួយបាទគេប៉ះបើកបានគេឈ្នះបើកបានដល់ពិន្ទុហើយចុងក្រោយនេះក៏ប៉ះជាមួយនឹងកីឡាករថៃបូវីបាទចាញ់បូវីដល់ពិន្ទុតែមិនងាយទេអូទិរិទ្ធនេះបាទគឺ ចាញ់ឈ្នះគឺច្រើនតែបន្ទុទេតែបើឈ្នះឈ្នះសន្លប់ចេះបន្ទុតែបើខ្លួនចាញ់នេះគឺចាញ់តែបន្ទុខ្ញុំមើលប៉ះហ្វាម៉ៃថ្ងៃនេះបាទទឹកទី1ពុយសុផាន់កាត់ក្តីនៅលើសងវិញខារ៉ាបាវចកុងបាទចកុងទៅពីចកុងដូចគ្នាហ្វាម៉ៃនេះឆក់កែងមួយដល់មិនសូវចំប្រមាណទេជួយញុលមួយរបស់ធីរិទ្ធញុលលើចកុងជួយហ្វាម៉ៃកែងបត់ស្ដាមរបស់ធីរិទ្ធមួយ ចកុងឆ្វេងកែងសងវិញពីហ្វាម៉ៃភ្លាមៗកំអោយូបាទទាត់ក្រៅរបស់ធីរិទ្ធលោកឆ្វេងចូលពោះមួយហ្វាម៉ៃដើរចូលឆ្វេងស្ដាមរបស់ធីរិទ្ធចូលឆ្វេងទៀតធីរិទ្ធឆ្វេងស្ដាមធីរិទ្ធហ្វាម៉ៃប្រកួតចុងក្រោយចាញ់ឈុតសេរីវ៉ាន់ថនបាទឆ្វេងស្ដាមធីរិទ្ធហ្វាម៉ៃចូលឲ្យធីរិទ្ធវាយកែងចកុងឆ្វេង ចូលទៀតធីរិទ្ធឆ្វេងស្ដាំស្ដាំសងពេញពីហ្វាម៉ៃមួយមួយបាទហ្វាម៉ៃនេះដើរចូលតែម្ដងកែងរបស់ធីរិទ្ធហ្វាម៉ៃនៅតែចូលកែងបត់ស្ដាំសងមកវិញចកុងឆ្វេងធីរិទ្ធគោះចកុងក្រោមមួយកែងបត់ស្ដាំរបស់ធីរិទ្ធចកុងហ្វាម៉ៃបាទទឹកទី1អត់ដកស្រង់បច្ចេកទេសទេគឺសម្រុកតែម្ដងនេះ ហ្វាម៉ៃតាមចូលចកុងធីរិទ្ធកែងបាទក្តាប់ដៃទៀតបាត់ឆ្វេងម្ដាយរបស់ហ្វាម៉ៃទាត់ស្ដាមមួយទៀតអ្នកឆ្វេងហ្វាម៉ៃឆ្វេងស្ដាមរបស់ធីរិទ្ធល្អណាស់កន្លែងនេះពេញតែម្ដងឆ្វេងទៀតគាត់សេះស្ដាំចកុងហ្វាម៉ៃចាប់ទឹកទី1ទឹកទី1គូមិត្តភាពអន្តរជាតិរវាងកម្ពុជាជាមួយនឹងថៃទឹកទី2អ្នកបដាល់អ៊ូធីរិទ្ធកម្ពុជាបង្កលក្រហម ប្រាំមកគិតសិបប្រាប់ថាតំងើពីឈឺផងបាទឡើងបវាយទៀតអត់បញ្ហាទេប្រាកំឡុងយើងសោជាងមុនណែបែកតែអ៊ូជិរិតបាទហ្វាម៉ៃអ្នកឧដនធានីបាទអ្នកបដាល់ថៃមកលៀនរៀលពីភេទជ្ជៈ3កម្លាំងខារបើនៅតែឧបត្ថម្ភជូនអ្នកឈ្នះបាទស្មារគ្នា50,000ចែកគ្នាអ៊ូជិរិតវាយដកវាយដកមិនហ៊ានគ្រប់វាបើដឹងតែបកគោឃ្យូតាគៀបត់កែអ៊ូជិរិតបាទចាប់អោបកាច់គ្នា
อ้าวจะกุ้งก็บอกฟ้าใบฟ้าใบเครียอุ้ยเทียรัตจะกุ้งโดนกี่เดียวฟ้าใบมันเห็นไว้ไปเจ้าเลยบาราไว้เครียอับกระโดดได้กระโดดไกลกระดับได้บุกอ้าไก่ช่วยอุ้ยเทียรัตช่วยรอนะฟ้าบาราบีอัดจอมปิ้งฟ้าใบดักตัวได้โจรบอกจะกุ้งกระดับได้เทียรัตจะกุ้งฟ้าใบจะครองจะเลือเรียงขลุ่น จับอาปตอเรียดโรยเชิงกระดับได้ช่วยหอยกระโรลแกงดับได้รบฟ้าไม้ไก่สนามฟ้าไม้อุ้ยเทียรัตเกลี้ยจวบจะกุ้งคราวจับเกลี้ยปะวลดูขี้เดียจะกุ้งฟ้าไม้ไทยบอกจะกุ้งจะกุ้งเทียรัตซองไปอันยากระดาษกับทีมสมบัติสันไปสะพานป้ามาไก่ช่วยรบเทียรัต บ่าซาซาต่อเรียดฟ้าไม้นั่นแต่คุ้มได้โจลบอกดูจะมันเยอะได้ตีตีประเกตดังระเบิดทางไว้เกี่ยวเบี้ยราคาจริงจับเอาบ่าโรจูดับได้ช่วยฟ้าไม้อุ้ยเทระทอยบ่าฟ้าไม้นั่นแต่โจลจะกุ้งสนามบ่อไทยบ่าตะกุนไก่บ่อไทยฟ้าไม้บ่าอุ้ยเทระดังแต่ด่าเลยบ่าด่าอัดคมได้บ่ได้บ่า มาเป็นดังอาหารใส่ริ้วสนามรบอุ้ยเทิดโซ่สนามรบไทยด้วยมาสนามอุ้ยเทิดไฟกับมาผู้อุ้ยเทิดสนามอุ้ยเทิดสองโจช่วยอุ้ยเทิดซอยสนามอุ้ยเทิดกระดับได้ซอยสอยช่วยสนามเมื่อกี้มาอุ้ยเทิดดับไปกระดับแรงเลยมากว่าไปกระดับแรงเลยมันปุ้ยได้สนามมาอุ้ยเทิดสนามอุ้ยเทิดไก่อุ้ยเทิดปอดอยู่แล้วนะช่วยอุ้ยเทิดปุ้ยไว้อัดคมเป็นนะอุ้ยเทิดนี่ เอาแบบอุจจาระไหลฟ้าไหลดักช่วยดำเอาไหลนำตัวใส่กีเทอร์มาดึงสราบไปมือเตยตะพุนได้อุจจาระตะพุนได้สราบไปหรือไม่ปกไก่นำอุจจาระบาดสนามอุจจาระต่อไว้ต่อไว้สนามอุจจาระสนามอุจจาระจะกุ้งฟ้าไหมอุจจาระเบอร์สันบาดถอยเตยเซนบาดถอยไปรองแค่ชื่อ ต้นหายอุจจาระจับจากระบบจับตีราวน์สี่บาดตักตีใบราวน์สี่อุจจาระกัมพูชีเขียวไทยฟาร์มไม่บ่าฟาร์มไม่สิบยอดเสียมบ่าเทิดกระหอมจะกุ้งสนามเราฟาร์มไม่จะตรงเตยจะกุ้งเมาบ่าเทิด ตักตีปีจองตักมาเมื่อเธอโดยเฉพาะเมนเทนแล้วตักตีไปบ้าสำคัญหนึ่งปัญหาเรื่องหนึ่งเดียดบ้าจะกุ้งสนามจะกุ้งเตอร์เมาจะกุ้งสนามโลเมนเทนฟาร์มไม่บ้ากับปูจันฟาร์มไม่ฟาร์มไม่มาจัดสับเทือดทำไมหกปลาเมื่อไก่บอสสนามระบาดเทือดบอสปัญหาตรวจกล่อมเทือดสู้เตอร์ไก่บอสช่วยมวยเทือด ฟ้าไม้ดาวโจ้บ้าด้วยเชียร์เมียนสนามเฮ้ยไก่บอสสนามมวยเทียนไอ้ย้อยปีไปไก่เดือนนี้กูตาลอนะไก่ซองมาเวงไก่สนามซองเวงด้วยกันเนี่ยไก่เทียนเดือนรัดซองมาได้สนามรบฟ้าไม้มาเวงเดือนรัดไปปัวโจ้จะกงช่วยมวยลูกช่วยเทียนฟ้าไม้ลูกเมาตามมาได้เทียนฟ้าไม้โยนได้ช่วยจะกงช่วยปอเตอร์ไก่สนามรบฟ้าไม้ตามมาเทียนรัด ถอยไก่บอสสนามมวยเตี้ยก็ส่องมาได้สนามส่องไว้เปลี่ยมเปลี่ยมไหวปูปีได้ก็เตี้ยปูมวยเตี้ยหาสนามช่วยมวยฟ้าไม้บอสจุกงมาวิ่งได้สนามปูมวยเตี้ยปูมาได้สนามรอเตี้ยเตี้ยไว้ดอกลวนไว้มุกฟ้าไม้ดาวไอ้ไว้มาชงมันใจชื่อไหวปูสังไซนะไหวปูเตี้ยเตี้ยปูปีได้ตุ้มตุ้น ป้าฟ้าไม้นี่ก็ได้โอ้ยไว้อัดเชยดาวอ้อยเดือดไว้มาสลันมาเนี่ยป้าจะมือเบอร์ใกล้มาสนามเดือดตัวช่วยหน่อยป้าไม่ไอ้เดือดไม่ไอ้ป้าไว้ฟ้าไม้จะนานเป็นจังหัดลุนเองการฟ้าไม้บอลจะคงสนามเทียดเดือดไว้ปัวเทียดเดือดไว้ปัวช่วยสนามปัวเทียด ป้าประหยัดเอาไว้เกยอขอหัดรุนเองทอยจันป้าไม้อัดเชืองป้าช่วยเทือดเสาจำลังเฮยจับจวบจับเชืองไปสนามตรวจกระหอมไปสนามโอ้ยป้าจองอ้อยตักใบเทือด
Mamai Bayon. Bayon no tra hang chuing. Jab out job. Chukung Sam Thearith, Chukung Song Mamai. Chukung. And Yakada Mamai. Ba. Chuing Sam Thearith, Chukung Sam of Mamai. Mamai took much Sam Thearith Lona. Chuing. Now Chuing Thearith. ตามฝ่ามาจบตึกให้บ่าตึกที่ 4สําหรับการประกวดคู่นี้จมือทาบ่าមានเปรียบบ่าเลียนเรียระบบคาราบาวบ่าแต่เลือกอูเทรัตหรือก็ฝ่าใหม่บ่าตึกนี้บ่าอาจถ้ามีเนี่ยดูหรือก็มีเนี่ยอายาคาราบาวไปเบิ่งดึกพวกปีเนี่ยเองจองต้นระเบียบระบายมันสําคัญอูเทรัตต้นจังยังเกินบ่าตึกที่ 3 ปุ้ยจือរបស់ไทยอุจรัตดาลชวยตาออยอุจรัตดาลก็เล่นคือให้ปุ้ยชวยទៀតบ่าคนឲ្យตะดอนตึกนี่บ่าดาโจเรียดบ่าไทยจะโลชวยปุ้ยจือชวยរបស់ไทยฝ่าใหม่ฝ่าใหม่ดาโจเอยะเอยะเอยะจับปุ้ยบ่าไทยดาอุจรัตเนี่ยนะตาออเนี่ยนะตาออบ่าอ่าอย่าเมตตอนออนะตาออดาบ่าสนามนี้ฝ่าใหม่เนี่ยอุดรธานี ดาโจอุจรัตสนามរបស់ไทยบ่าอุจรัตគេធ្វើឃុំឃុំងុំងុំមួយមួយបាទគេសង្ឃឹមយកឱកាសយកពុះដែរបាទគេស៊ូបាត់បោះបង្ការប្រកួតគេទេបាទគេមិនបោះបង់ចោលនៅលើសង្វៀនឡើយគេធ្លាប់ប្រមូលការឧបត្ថម្ភទឹកប្រាក់ពីបងប្អូនទស្សនិកជននៅសង្វៀនបានប្រមាណ 7 มาใหม่อ่าญาณกระดาษเป็นสมบัติจับประวัลไอไว้ประอุจรัตนึกแต่เดียงดอกเดียงดองเมื่ออากาศดาโจរបស់ไทยตอดชื่อสนามไทยมาชื่อទៀតอุจรัตดาลสนามจับออกจะกุ้งเทรัตจะกุ้งเทรัตจะกุ้งเทรัตมาจับเกรียลำชื่อจะกุ้งตบរបស់ไทยมาวิ่งมาจะถึงจะมาประไทยนี่มือตั้งดึกจองออได้ จ้องอ้อด้วยกรีสงบด้วยกรีกระไรทึบปนอ้อสักเกินเต็งดาโจลอ้อปีนาทีจะหายดาโจลกระดับได้อุ้งเทิร์ดไปได้เทียดนึกแต่ฟ้าใบโจลมวยจึงกอดมวยเรียด กระเดียบไทยบ่าเชื่อมวยกระดับได้จะมวยบ่าสายไปสนามโจกไทยบ่าสนามจะโหการจะบ้าไปซาแต่จะจอบกระไรหนึ่งมวยเดียบบ่าจะกุ้งอุ้ยจะรัดมือแต่สนามนี่ไปดิมือแต่สนามนี่ผมมีราคาบ่าจอมคลาชิมได้นะเลยสายไปบ้านเยี่ยมโหดากระดับได้อุ้ยจะรัดกระดับได้อุ้ยจะจับสนามไปสนามได้สนามไปเยี่ยมไปโอ้โห อ๋อได้อุ้ยสนามเติมสนามเติมสนามเติมโอ้เมียโอ้เนี่ยเออไอ้บ้าจับตักมาได้จับตักที่บุญสิทธิ์ยอดเสียมบ้าน่าจะเจ็งไกรกูอัตราเจตีมวยตราเจกูตีใบตามเลยเรียงระเบียงกัมพูชาเจมวยลงไทยตักตีพรำได้จิตตักได้ปลด ตึกตีพรำจึกได้โปรดไฟนอลราวน์น้อมมาจูนดอยคาราบาวเนี่ยต่อสู้ดอยจ่าก็สมจะเรียบจูนปีเพื่อจะเพิ่มกำลังคาราบาวจะปิดไงตีมวยไข่ปากกาชนะปีปอนด์ดับประมูลนี้ต่อเติร์คาราบาวใจรางวัลชนะจิงมนทมจิงมนน้องอาจารย์จิงมนตึกประมวยร้อยมวยร้อยเรียนเดียร์หกสักรางวัลโมโต้ฮงดาดริมหกสักเครื่องตุลสับได้ iPhone 8 หกสักเครื่องหนึ่งคาราบาวรอบเลื่อนกระป๋องแทนเพียร์พองเนี่ยตั้งสะอาดจำนวนพรำเนี่ยเราจะตัวปานมวยเลื่อนเรียนเพลียม เนื่อไปได้กรมการเงินจอดตะดอกอะไรลัวคาราบาวช่วยแก้ไพร์ชีวรบาลุกเนี่ยคลายเชียมหาสิทธิเพลียมเปลี่ยวคาราบาวเนี่ยต่อสู้ดอกจ้าตัวเรียกปีไงจอบเครียก็มันเทวอาการประกวดอับออนเกติยูเร่บ่าอันนี้ต่อสู้แมนอุจรัตนี่สมศรีแมนเคยบอกโอ้แต่กับปงตาตามดานะขนมไปเลยกวนโตรแมนเต้แมนใบยังไงอุจรัตแมนเน่แมนไม่สับแปลกจะบอกดังเตอร์รวยอ่อนแต่เรียกปีไงให้บอกบอกการประกวดมีขมากี้บ่าอะไรรวยอะไรตั้งตีพรามไอ้รวยเลยต่อสู
នាផ្ទាល់នៅស្ទូឌីយោស្ទឹងមួយជ័យនេះនិងនៅតាមเพจតាមទូរទស្សន៍
tam kia than ba thì rất mà cho anh đi ba ở lời con bao với nhảy cầm lắng bốc ba cho cung chú ý nó ba thì rất toàn cỡ nó ba thì rất và mai đi cứ thả chô là mình tập tìm mùi mình không bao thì rất ba ấy đi đăng tả chô cho cung bay buôn cho cung nó ba thì rất cho cung thì rất chạp ọp mà to cá bạc cua tiết ba cu đi vay tăng bị tật thì mua ta sơn này cả chân với sơn nam tiết rớt sơn nam tiết thuê sơn nam tiết vay pua ba mai để chọn ọ với nhau tập thì pram này chưa cung tiết rớt chưa cung à mỗi đợt thi trong khay tật quá đại pro chọn pi ô tiết rớt tới nơi ai đòi mà bầu này cứ vuông nồi chưa cung sơn nam bờ bọ và mai ช่วยสนามรอเทียร์ดมาช่วยสนามเทียร์เทียร์ดช่วยสนามเทียร์โอ้ยตาซาตาซาฟาไม้นี่แมนเตนมาอัดใจชื่อหรือก็เทียร์ดสราปีกประปีนี้เนี่ยน่าไว้มาได้จงกระไรตรึกเชียร์หมอเชียร์หมอเงี้ยเจ๋งเลยแต่มาได้จงกระไรตรึกคลังปีเดิมก็คือเชียร์หมอมาบ้าช่วยจุกงสนามจุกงสนามจุกงจุกงบุญจุกงพรำจุกงจับกระโก้ฟาไม้ออตต่อเลยอ๋อหายฟาไม้ออมาดองฟาไม้ออมาดองช่วยสนามสนามซองฟาไม้โอ้จีรัตเมื่อในตีไก่ชาสนามมาได้สนามเตี้ยต่อการประกวดเตี้ยฟาไม้นี่อ๋ออ๋อปนนานเลยแต่ดาวโจลจุกงจุกงจุกงโอ้ยจุกงจุกงอย่างนี้จับเฮ้ยจับเฮ้ยจีรัตไวไว้แต่งชื่อแต่งเรียกกมเลยสาวโอ้ยเทียรัตก็ตาสดายนะกมแต่เรียกปีไงจอบเคลียร์เต้ากมเอ็มดังไวสบายปนาเลยมือเอากำลังเช็ดแนบประดานบางโกกหอมโอ้ยเทียรัตเยี่ยมมวยมือบาบอลนั่งไงป่านนั่นคือวินิชัยวินิชัยแต่เลือบอมโอนต่างอ่อนเคลียร์นะไปโอ้ยเทียรัตเจ้าแต่คราวไม่ยันเลือดตะเก็ดบอมโอนเนี่ยมันเรียนตกมาเนี่ยจำมือเลยแต่พอลมาเลียนเรือระบบเพศเจ้าไปกำลังคาราบานแต่เลือกกระห้องหรือกระเคี้ยวเบียดกระห้องเบียดกระเคี้ยวมาเลยแต่พอลมาไว้บ่าวบนรองจำอุดปัวรองคดีอย่างไรนี่เนี่ยขยมสมประกาศแล้วแต่พอลจิพลกาจุนบังเกิลกระห้องเจ้ากระอุดเรือตัวเจ้าจำแนกเลยกันแล้วก็ตัวที่ยืนกันประตูมาลีไปต้องเสียมาคุ้มจ้องขลังตีมาเลียนเรือระบอคาราบาปานเลืออุ้ยเทียรัตมาแต่ปนี้มินเลิฟจัวสโรไหม